기침에 탁월한 음식 3가지. 빨간 사과 2번 터치하면 정답이 공개됩니다. 기침이 멈추지 않는다면 이 약보다 먼저 먹어야 할 음식이 있습니다. 첫째, 배입니다. 배에는 루테올린과 아르부틴이 풍부해 기관지 염증을 줄이고 가래를 녹이는데 효과적이며 꿀을 넣고 쪄 먹으면 마른 기침 완화에 더욱 좋습니다. 둘째, 도라지입니다. 도라지의 사포닌 성분은 기관지 점막을 보호하고 세균을 억제하며 도라지청이나 도라지차로 마시면 목의 염증을 가라앉혀줍니다. 셋째, 생강입니다. 생강은 항염과 항바이러스 작용이 뛰어나 감기성 기침에 효과적이고 따뜻한 생강차나 꿀생강즙은 목을 덮여 기침 빈도를 줄여줍니다. 이 3가지는 모두 의학적으로 점액 용해 및 항염 효과가 입증되어 기관지염, 후두염, 감기 초기 기침 완화에 도움을 줍니다. 단, 꿀은 만 1살 미만 아기에게 금지입니다. 결국 배찜, 도라지청, 생강차가 기침을 진정시키는 천연 3대 음식입니다. 좋아요, 구독해주시면 건강 정보를 가장 빨리 만나볼 수 있어요.